네, 6월 12일자 극동방송 교계 뉴스에 뜬 소식인데요. 저도 이제 모르고 있다가 검색을 해보니까 요즘 한기총이 좀 시끄럽다 보니까 이제 저희 침례교단도 족적을 뗀 것 같습니다. 같이 볼까요? 6월 12일자 금요일 뉴스인데 기침 임원의 한기총 탈퇴 결의 2020년 6월 12일 금요일자 뉴스입니다. 같이 볼까요? 기독교 한국 침례 총회는 최근 임원회를 열고 한국기독교 총연합회 한기총이죠. 탈퇴를 결의했습니다. 기침 총회 임원회는 오는 9월 개최되는 제110차 정기총회에서 한기총 회원교단 탈퇴 여부를 최종 결정하기로 했습니다. 그러니까 임원회에서 9월 달에 있는 정기총회에서 이러한 것들을 논의해서 최종 결정하기로 한기총을 탈퇴하는 쪽으로 그렇게 결정하기로 임원회에서 그렇게 결의가 됐답니다. 일단은 뭐 임원회에서 결의가 돼서 결정이 돼야 정기총회에 이 안건이 올라가기 때문에 정기총회에서 또 많은 사람들이 반대하게 되면 한기총을 못 떠날 수도 있습니다. 그래서 일단은 지켜봐야 되겠고요. 이번에 의지가 이렇다면 결과가 저는 이제 탈퇴 쪽으로 나기 원하지만 정기총회에 들어가야 아마 최종 결정이 날 겁니다. 지금 정기총회가 9월 21일자로 있는데 그날 최종 결정이 나기 때문에 글쎄요, 임원회에서 결의했다고 해서 정기총회에서 결정난 건 아니기 때문에 임원회에서는 그렇게 방향을 잡고 있지만 많은 목사님들이 또 반대하게 되면 탈퇴가 불가능할 수 있습니다. 그래서 일단은 9월 21일자 정기총회에서 결의가 될지 안 될지를 좀 지켜봐야 될 것 같습니다. 아무튼 한기총이 지금 굉장히 흔들리고 있는데 이제 유일하게 남은 대형 교단 하나가 바로 이제 침례교단인데 저희 교단이 저는 움직이기 원하고 금년 말까지도 침례교단이 만약에 정기총회에서 이제 탈퇴를 최종 결정하면 괜찮은데 그렇지 않고 이번 정기총회에서도 결의하지 않고 금년 말까지도 어떤 결정된 바가 없으면은 나팔수 목사는 다른 교단으로 가려고 합니다. 아무튼 우리 식구들 기도해 주시고 한기총에서 WEA 가입된 한기총에서 제가 이제 침례교단이 한기총에서 탈퇴할 건지 안 할 건지를 제가 지켜보면서 이제 제가 침례교단을 떠날 건지 안 떠날 건지 결정한다고 했는데 일단 9월 달로 모든 게 넘어가게 돼 있고요. 9월 21일자 정기총회에서 결정 나는 걸 기대하고요. 탈퇴할 것을요. 그때도 탈퇴하지 않게 되면 일단 금년 말까지 기다렸다가 저는 하나님께서 원하시는 교단으로 옮기려고 합니다. 우리 식구들 기도해 주시기 바랍니다.